মুনাজাতর ব্যাপারে শাগরিদ অকল নিরাশ না অইয়া হামেশা যাতে মুনাজাত করইন, অখান বুঝানির লাগি ইছায় এক কিচ্ছা হুনাইলা। কইলা, কুনু এক টাউনো একজন হাকিম আছলা, এইন আল্লারেও ডরাইতা না, কুনু মানষরেও তোয়াক্কা করতা না। হউ টাউনো এক রাড়ি বেটি আছিল, অউ বেটিয়ে আইয়া হামেশা তানরে কইতো, "হাকিম সাব, আমারে দুশমনর আত থাকি বাচাউক্কা, দয়া করি অউ ন্যায্য বিচারখান করউক্কা।" ই হাকিমে কয়দিন কুন্তা কইলা না, বাদে মনে মনে কইলা, "আমি তো আল্লারে ডরাই না, মানষরেও তোয়াক্কা করি না। অইলে ই রাড়িয়ে আইয়া তো হামেশা আমারে সাতায়, অখন অগুর ন্যায্য বিচারখান করিলাই, নাইলে তাই আইয়া বারবার সাতাইবো।" বাদে হুজুরে কইলা, "দেখলায় নি, অউ নাফরমান হাকিমে কিতা করছে? তে যেরা হামেশা দিনে রাইতে আল্লার গেছে কান্দে, আল্লায় কিতা তান ই মায়ার বন্দা অকলর হক ফরিয়াদ হুনতা নায় নি? তাইন হুনতে কুনু আর দেরি করবা নি? আমি কইরাম, তাইন জলদি করিউ এরার হক ফরিয়াদ হুনবা। অইলে আমি বিনাদম দুসরাবার যেবলা ই দুনিয়াইত আইমু, হউ সময় দুনিয়াত কুনু ইমান পাইমু নি, যেতা মানষে নিজরে খুব পরেজগার আর বাদবাকি হকল মানষরে হুরু মনো করতো?" হজরত ইছায় তারারে অউ কিচ্ছা হুনাইলা। কইলা, দুইজন মানুষ দোয়া করার লাগি বায়তুল মুকাদ্দসো গেলো। এরার একজন ফরিশি দলর আর দুসরাজন ঘুষখুর খাজনা তুলরা। ফরিশি বেটায় আলগা উবাইয়া অউ দোয়া করলো, "ও আল্লা, আমি তুমার শুকরিয়া আদায় কররাম। আমি তো সমাজর মানষর লাখান নাফরমান, জালিম আর জিনাখুর নায়, বা অউ ঘুষখুর খাজনা তুলরার লাখানও নায়। আমি হাফতাত দুই দিন রুজা রাখি, আর আমার হক্কল রুজির 10 বাটর এক বাট তুমার নামে জকাত দেই।" অইলে অউ খাজনা তুলরা বেটায় দূরই উবাই রইলো। আল্লার আরশর বায় চউখ তুলার সাহসও তার অইলো না। হে বুকুত মারি মারি কান্দি কান্দি কইলো, "ও আল্লা, আমি বড় গুনাগার, আমারে রহম করো।" আমি তুমরারে কইরাম, অউ খাজনা তুলরা বেটাউ পরেজগার বনিয়া তার ঘরো গেলো, হি ফরিশি নায়। আসলে যে নিজরে বড় মনো করে, তারে হুরু করা অইবো, আর যে নিজরে হুরু মনো করে, তারে বড় করা অইবো। মানষে তারার হুরু হুরুতাইন্তরে লইয়া ইছার গেছে আইলো, তাইন যেন তারার হুরুতাইন্তরে আতাই দিয়া দোয়া করইন। ইতা দেখিয়া সাহাবি অকলে মানষর উপরে বিরক্ত অইয়া না করলা। অইলে ইছায় হুরুতাইন্তরে তান কান্দাত নিলা, নিয়া কইলা, "হুরুতাইন্তরে আমার কান্দাত আইতে দেও, তারারে বাধা দিও না। আল্লার বাদশাই তো অউ নমুনার মানষর লাগিউ। আমি হক কথা কইয়ার, হুরু হুরুতা বনিয়া আল্লার শাসন না মানলে কুনুজনউ আল্লার বাদশাইত হামাইতো পারতো নায়।" হজরত ইছার গেছে পঞ্চাইতর এক মুরব্বি আইলা, আইয়া কইলা, "ও হক উস্তাদ, আমরারে বাতাই দেউক্কা, কিতা করলে আমি আখের পাইমু?" ইছায় কইলা, "আমার এখানে হক কইরা, খালি এক আল্লা বাদে আর কেউ হক নায়। আপনে তো শরীয়তর হুকুম আহকাম জানইন, জিনা করিও না, খুন করিও না, চুরি করিও না, মিছা কুনু সাক্ষী দিও না, তুমার মা বাপরে ইজ্জত করিও।" হি মুরব্বিয়ে কইলা, "হুজুর, ই হকলতা তো আমি হুরুমান্তনেউ আদায় কররাম।" ইখান হুনিয়া ইছায় কইলা, "অখন খালি এখান কাম বাকি আছে, আপনার হকল ধন সামানা বেচিয়া গরিব অকলরে লিল্লা দিলাউক্কা। তেউ আপনে বেহেস্তো ধন পাইবা, বাদে আইয়া আমার উম্মত অউক্কা।" ইখান হুনিয়া হি মুরব্বি খুব বেজার অইগেলা। তাইন আসলে বউত বড় ধনী আছলা। তাইন বেজার অইগেছইন দেখিয়া ইছায় কইলা, "ধনী মানুষ আল্লার বাদশাইত হামানি বড় মুশকিল। ধনী মানুষ আল্লার বাদশাইত হামানির চাইতে চুইন্না বায়দি উট হামানি আরো সুজা।" ইখান যারা হুনলা, তারা আরজ করলা, "তে আর কেগিয়ে রেহাই পাইবো?" তাইন কইলা, "মানষর গেছে যেতা অসম্ভব, আল্লার গেছে তো ইতা সম্ভব।" অউ সময় ফিতরে কইলা, "হুজুর, আমরা তো হকলতা ফালাই থইয়া আপনার উম্মত অইছি।" তেউ ইসায় সাহাবী অকলরে কইলা, "আমি তুমরারে হাছা কথা কইরাম, আল্লার বাদশাইর লাগি যেরা নিজর ঘরবাড়ি, মা-বাফ, বউ, ফুয়া-ফুড়ি, ভাই-বেরাদর ফালাইয়া আইছে, তারা অউ দুনিয়াতউ এর বউত বেশি পাইবা, আর বাদর জিন্দেগিত আখেরও পাইবা।" বাদে ইসায় তান 12 জন সাহাবীরে ধারো বওয়াইলা, বওয়াইয়া কইলা, "হুনো, আমরা অখন জেরুজালেমো যাইরাম। তে আমি বিন আদমর ব্যাপারে নবী অকলে যততা লেখিয়া গেছইন, ইতা অখন পুরা অইবো। আমারে বিধর্মী জাতির আতো সঁপি দেওয়া অইবো, মানষে লইয়া ঢং-তামশা করবা, বেইজ্জত করবা, আর থু থু করি মুখো ছেফ দিবা। আমারে চাবুক মারবা, বাদে কাতল করবা। মউতর 3 দিনর দিন আমি ইরবার জিন্দা অইয়া উঠমু।" অইলে তান সাহাবী অকলে অউ মাতর কুনু ভেদ বুঝলা না, তাইন কিতা কইরা তারা সমঝিতা পারলা না, কারণ তারার গেছে ইতা গোপন রাখা অইছিল। ইসা যেবলা যিরিহো টাউনর কান্দাত আইলা, অউ সময় এক আন্দা বেটায় পথর কান্দাত বইয়া ভিক করাত আছিল। আখতাউ বউত মানষর পাওর তালি হুনিয়া বেটায় জিকাইলো, "কিতা বা, কিতা অর?" মানষে কইলা, "নাসরতর ইসায় অউ পথেদি তশরিফ নিরা।" অউ হে চিল্লাইয়া উঠলো, "ও দাউদর আওলাদ ইসা, আমারে দয়া করউক্কা।" চিল্লানি হুনিয়া ভিড়র সামনর কাতারর মানষে তারে ধমক দিলা, "চুপ করো, নিরাই রও।" অইলে হে আরো জুরে চিল্লাইয়া কইলো, "ও দাউদর আওলাদ, আমারে রহম করউক্কা।" তেউ ইসা উবাই গেলা, উবাইয়া আন্দা বেটারে তান কান্দাত আনাইলা। বেটা ধারো আইয়া হারলে তাইন জিকাইলা, "কিতা বা, তুমারে কিতা করতাম?" বেটায় কইলো, "হুজুর, আমি খালি চউখে দেখতাম চাই।" ইসায় তারে কইলা, "আইচ্ছা, তে দেখো, তুমার ইমানর বলেউ তুমি বালা অইলায়।" লগে লগেউ বেটার চউখ খুলি গেলো, দেখার শক্তি পাইলো। বেটায় আল্লার শুকরিয়া আদায় করি করি তান ঘরে অইয়া রওয়ানা দিলাইলো। ইতা দেখিয়া হকল মানষে আল্লার তারিফ করলা।